నమస్తే ఫ్రెండ్స్, మీరు చూస్తున్న ఈ కుక్కలు వచ్చేసి వేట కుక్కలండి. ఇవి ఆఫ్రికన్ అడవుల్లో ఎక్కువగా కనిపిస్తుంటాయి. వీటిని వైల్డ్ డాగ్స్ అంటారండి. ఇవి ప్రపంచంలోనే అత్యంత సక్సెస్ఫుల్ వేటగాళ్ళండి. ఇవి ఏ జీవినైనా వేటాడితే అవి చావక ముందుకే వాటిని చీట్ చేసి తినడం స్టార్ట్ చేస్తాయండి. ఇవి ఎంత సక్సెస్ఫుల్గా చేస్తాయంటే దీని ముందర ఎంత వేగంగా పరిగెత్తే జంతువు అయినా సరే చాలా స్లో అయిపోతుందండి. ఎందుకంటే ఇవి చాలా ఫాస్ట్గా థింక్ చేస్తాయి. మరియు ఒక ముందర ఉరికిన కుక్కలు అలసిపోయినప్పుడు వెనుకొచ్చే కుక్కలు ముందరికి వెళ్తుంటాయి. ఇలా చాలా సక్సెస్ఫుల్గా ఈ కుక్కలు అనేవి వేటాడుతూ ఉంటాయి. వీటి వేటాడే శాతం వచ్చేసి 90% ఇవి సక్సెస్ఫుల్గా వేటాడతాయండి.